އެ ދުވަހަކީ އެންމެ ފަހު ދުވަސް. އޭގެ ވަގުތު ވަނީ ވަންހަނާ ކުރެވިފަ، ސިއްރު ކުރެވިފަ. އެ ވަގުތު ދުނިޔޭގެ ބިމުގަ ތިބޭނީ މީސްތަކުންގެ ތެރެއިން އެންމެ ނުބައި މީހުން. ފުލުފުލުން ބޮޑެތި ޢަލާމަތްތައް ފާޅުވާނެ. ވާނުވާ ނޭނގި ބިރުވެރިކަމާ ހާސްކަމުގަ އިންސާނުން ވަނިކޮށް، މި ޢަލާމަތްތައް ފާޅުވެ، ޤިޔާމަތާ މީސްތަކުން ބައްދަލު ކުރަން ޖެހޭނެ. އިމްތިޙާނުގެ މި ގޮވަތިން ޙިސާބާ ކިތާބުގެ ދުވަހާ ބައްދަލު ކުރަން ޖެހޭނެ. މަޙްޝަރުގެ މައިދާނަށް ޖަމާ ކުރެވޭނެ. އުފަލާއި މަޖަލުން ދުރުކުރެވި، ހިތާމަޔާ ބިރުވެރިކަމާ ނާމާންކަމާ ބައްދަލު ކުރަން ޖެހޭނެ. ކޮންމެ ނަފްސެއްވެސް އުޅޭނީ އަމިއްލަ ނަފްސާގެން. އެހެންކަމުން މި ރިޕޯޓްގަ މި ބަލާލަނީ ޤިޔާމަތުގެ ކުރިން ފާޅުވާނެ ބޮޑެތި ޢަލާމަތްތަކުގެ ކުރު ޚުލާޞާއަކަށް. ފަހުޒަމާނުގަ މީސްތަކުންގެ ޢަމަލުތައް ނުބައިވެ، ޝިރުކު ކުރުމާ، އަނިޔާވެރިކަމާ، ފާޙިޝް ކަންކަން ބިންމަތީގަ އިތުރުވާ ހިނދު، މި އުއްމަތުގެ މީސްތަކުންގެ ކަންކަން އިޞްލާޙު ކުރެވުމަށްޓަކާ މަހުދީގެފާނު ފާޅު ކުރައްވާނެ. އަދި މަސީޙުއްދައްޖާލުވެސް ފާޅުވާނެ. އާދަޔާ ޚިލާފް ބާރުތަކެއް ލިބިފައިވާ ދައްޖާލުގެ ފިތުނާގަ މީސްތަކުންގެ ތެރެއިން ގިނަ ބަޔަކު ޖެހިގެންދާނެ. ދައްޖާލުގެ ޙަޤީޤަތް އެނގޭނީ މީސްތަކުންގެ ތެރެއިން މަދު ބަޔަކަށް. އެގޮތުން ޞައްޙަ ސުންނަތުން ސާބިތުވާ ގޮތުގަ، ދައްޖާލަކީ އިސްކޮޅުން ކުރު، ބޮލުގެ އިސްތަށިގަނޑު ކަޅު، ރަތް ދޮންކުލައިގެ އިންސާނެއް. ނިއްމަތީގަ ކަފަރަ ނުވަތަ ކާފިރު މިހެން ލިޔެފައިވާނެ. ދައްޖާލުގެ ކަނާތު ލޯ އަވަރުވެ، މޭބިސްކަދުރެއްހެން ނިކުމެފަ ހުންނާނެ. މިނޫނަސް ފާހަގަވާނެ ތަފާތު ސިފަތައް ސުންނަތުގަ ބަޔާންވެގެން އައިސްފައިވޭ. މި ހުރިހާ ކަމަކާއެކުވެސް، ބިންމަތީގަވާ ގިނަ މީހުން މި ނުބައި ދައްޖާލުގެ ފިތުނާގަ ޖެހި ހަލާކުވެގެންދާނެ. އެއަށްފަހު ޢީސާ ޢަލައިހިއްސަލާމް ބިމަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަދި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަރީޢަތަށް ތަބާވެ، ދައްޖާލު ޤަތުލުކުރައްވާ، ބިންމަތީގަވާ ހުރިހާ ޞަލީބުތައް ހަލާކުކުރައްވާ، އޫރުތައް މަރާލައްވާނެ. މުޅި ބިން އެއަށްފަހު އަމާންވެގެންދާނެ. އޭގެ ފަހުގަ 7 އަހަރުގެ މުއްދަތަކަށް މީސްތަކުން އެއްވެސް ޢަދާވަތްތެރިކަމެއް ނެތި ބިންމަތީގަ އަމާންކަމާއެކު ދިރިއުޅޭނެ. އެއަށްފަހު ޔައުޖޫޖު މައުޖޫޖު ބާގާގެ މީސްތަކުން ފާޅުވެ، ބިންމަތީގަ ފަސާދަ އުފައްދާނެ. އެބައިމީހުންނަކީ އާދަމްގެފާނުގެ ނަސްލުން އުފެދިފައިވާ ބައެއް. އެމީހުންނާ ހަނގުރާމަ ކުރުމުގެ ކުޅަދާނަކަން އޭރު ބިންމަތީގަ ތިބި މީހުންނަށް ލިބިގެން ނުވާފަދަ ބާރުގަދަ ބައެއް. އިސްކޮޅުން ކުރު، ލޯތައް ކުދި ބައެއް. އެބައިމީހުންގެ ފަސާދަ ހުއްޓުވުމަށްޓަކާ ޛުލްޤަރްނައިން ބިނާކޮށްފައިވާ ފާރު، ﷲ ގެ އިރާދަފުޅާއެކު އެ ވަގުތު ޖެހުމުން ހަލާކުކޮށް، އެބައިމީހުން ނުކުމެގަންނާނެ. މުޅި ދުނިޔެއަށް ފެތުރިގަންނާނެ. ޤިޔާމަތުގެ ބޮޑެތި ޢަލާމަތްތައް ފާޅުވެ، މުޅި ދުނިޔޭގެ ނިޒާމަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަން ފަށާނެ. އޭގެ ތެރޭގަ ބިމުގެ ތިން ތަނަކުން ބޮޑުވެގެންވާ ބޮޑު ތިން ގަނބަވައިގަތުމެއް ހިނގާނެ. އޭރު ބިންމަތީގަ ގިނަވާނީ ނުބައި ނުލަފާ މީހުންނާ އެބައިމީހުންގެ ފާފަތައް. ޝާމްކަރަޔާ ވީ ފަރާތުން އަންނާނެ ފިނި ވައިރޯޅިއެއްގެ ސަބަބުން ދެން ބިންމަތީގަ ހުރިހާ ހެޔޮކަމެއް ނެތިގެންދާނެ. އީމާންކަން ބިންމަތިން ފިލާގޮސް ޤުރުއާން އުފުއްލެވޭނެ. އިސްލާމް ދީން ދަންނާނެ ބަޔަކު ނެތުމާ، ގެފުޅު މުގުރާލުމާ، ﷲ މި އިސްމުފުޅު ކިޔަން އެނގޭ މީހަކުވެސް ނުހުންނާނެ. ބޮޑު ދުންގަނޑެއް ފާޅުވުމާއެކު މުޅި ދުނިޔެ އަނދިރިވެގެންދާނެ. ބިރުވެރިކަމާ ނާމާންކަން މީސްތަކުން ވަށާލާނެ. އެއަށްފަހު ދުނިޔޭގަ އެވަގުތު ތިބި އެންމެ ނުބައި މީސްތަކުންގެ މައްޗަށް ޤިޔާމަތުގެ ވަގުތު ބައްދަލުކޮށް، ހުޅަނގު ފަރާތުން އިރު އަރާނެ. މީ ބޮޑުވެގެންވާ ބިރުވެރި ޢަލާމާތެއް. އެހިނދުން ފެށިގެން ތައުބާގެ ދޮރު ބަންދުވެގެންދާނެ. ދެން ބިމުން ބޮޑު ދާއްބައެއް ފާޅުވެ، މުޅި ދުނިޔޭގެ ނިޒާމް ފުނޑުފުނޑުވެ، މީސްތަކުން ވާނުވާ ނޭނގޭ ޙާލު ބިރުވެރިކަމެއްގެ ތެރެއަށް ހުށަހެޅިގެންދާނެ. މި ޙާލަތުގަ މީސްތަކުން ވަނިކޮށް، ބޮޑު އަލިފާންގަނޑެއް ފާޅުވެ، މި އަލިފާންގަނޑު މީސްތަކުން ލަވާ މަޙްޝަރުގެ މައިދާނަށް ގެންނަވާނެ. މިއީ ދުނިޔެމަތީގަ ޝާމްކަރަޔާ ވީ ދިމާލަށް ޖަމާކުރައްވާ ޖަމާކުރެއްވުމެއް. އެއްބަޔަކު ދާނީ ދާއްބަތަކަށް ސަވާރުވެގެން، އަނެއްބަޔަކު ދުވެފަ، އެކި މީހުން އެކި ޙާލުގަ. އެބައިމީހުންގެ ވަށައިގެން ދާނެ އިތުރު ތަނެއް ނުވާނެ. ވަށައިގެން ވެސް ވާނީ އަލިފާން. ދެން ޤިޔާމަތުގެ ފުރަތަމަ ތާޅަފިއްޔާއެކު މި ދުނިޔެއިން ވަކިވެ ޙަޤީޤީ މަޙްޝަރު ކުރެވުމަށް މީސްތަކުން ތައްޔާރު ކުރެވޭނެ. ތަބާވި ސިޔާސީ ވެރިއެއްގެ ފަރާތުން، ނުބައިކަމަށް ގޮވާލި އެކުވެރިއެއްގެ ފަރާތުން، ރަޙުމްކުރި މައިންބަފައިންގެ ފަރާތުން، އޯގާތެރިވި ދަރިއެއްގެ ފަރާތުން އެއްވެސް ފައިދާއެއް މަންފާއެއް ނުކުރާނެ މި ދުވަހަށް ބިރުވެތިވެލައްވާ. މާތް ﷲ އަޅަމެން އެންމެންނީ ކީރިތި ޤުރުއާނަށާ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ފުރިހަމަ ތަބާވާ ބަޔަކުކަމުގަ ލައްވަވާ، ޤިޔާމަތުގެ އެންމެހާ ފިތުނައިން ރައްކާތެރި ކުރައްވާ، ސަލާމަތް ކުރައްވާށި. އާމީން.